지난번 고해 후, 이틀이 지났습니다. 지난번 고해 후, 사흘이 지났습니다. 지난번 고해 후, 나흘이 지났습니다. 저의 죄를 고백합니다. 지금은 우리의 세상이다. 죽음으로 끝나는 사랑 이야기. 이제부터 무대 위에 펼쳐진다. 우리가 다시 만날 수 있을까요? 지금의 슬픔은 나중에 달콤한 추억이 될 거예요. 어서오라, 밤이요. 검은 옷을 차려입은 밤이요. 지금은 깊은 밤, 어젯밤에 꿈을 꿨어. 우리가 신고하며, 손을 잡아.